큰. 아, 안녕, 뽀로로. 뽀로로? 뽀로로? 뭐지? 야, 쿤쿤, 야, 저리 가. 나 지금 얼음땡 중이란 말이야, 얼음땡. 얼음땡? 혼자? 아유, 어우, 야, 너 얼음땡 혼자 하는 사람 봤냐? 아유, 움직였네. 아이, 진짜, 에이. 그럼 누구랑 하고 있었는데? 너 빼고, 나 빼고? 먼지랑 토니랑. 아무도 안 보이는데? 너, 뽀로로, 너 움직인 거 내가 봤어. 딱 걸렸다. 뭐야, 진짜 얼음땡 중이었네. 아이, 그럼 진짜지 가짜냐? 아우, 나 너 때문에 걸렸다. 너 술래해. 아니, 왜? 너가 술래지. 너 때문에 걸렸잖아. 너가 술래해. 알았어. 만지지지지지. 뭐야, 술래 바뀌었다며? 누구야? 그 술래 얘야, 얘. 쿤쿤이야. 맞아. 술래는 쿤쿤이야. 우리 이제 숨자. 아닌가? 얼음땡은 도망가면 되네. 에이, 멍청하네. 아이, 몰라. 나 간다. 어딜 가, 얼음땡인데. 도망가야지. 아, 맞다. 우리 도망갈 테니까 5 세고 출발해. 간다. 알았어. 나 숫자 잘 모르는데. 에이, 하나, 둘, 넷, 5. 다 됐다. 이제 잡으러 간다. 만지. 아이, 저 멍청한 쿤쿤. 숫자도 쟤를 몰라. 저 반칙 아니야. 아이, 먼지. 아무 쓰러졌네. 먼지. 아이, 먼지. 거기서 먼지. 쿤쿤. 아유, 어디 숨지? 저기다, 저기 숨어야겠다, 일단. 좋았어, 완벽해. 만지지지 잡아봐라. 먼지. 뽀로로다. 뽀로로 안녕. 큰. 저건 나한테 인사한 게 아닐 거야. 아이, 먼지 거기서. 아이, 저 망할 콩콩 왜 나만 쫓아와. 아이, 잠깐만. 안돼, 얼음. 먼지 얼음했네. 아이, 진짜 하필 돌무더기 앞에서. 아이, 먼지가 얼음했으니까 딴 애 잡으러 가야겠다. 움직이기만 해봐. 큰. 먼지가 얼음했구만. 나는 끝까지 안 걸려야겠어. 큰. 이것은 토니의 귀? 딱 걸렸다. 아이, 토니. 야. 얼음. 이런. 아이, 저기 쿤쿤, 나 미안한데 나 지금 좀 급한 일이 있어서 집에 가봐야 될 것 같아. 움직인 거 아니야? 움직인 거? 아이, 내가 나중에 다시 술래할게. 아이, 뭐야, 한참 재밌었는데. 아이씨, 그래. 다음에 또 하지 뭐. 그래. 아이, 한참 재밌게 하고 있었는데. 그냥 가자. 근데 뭐 잊어버린 것 같은데. 모르겠다. 그냥 가자. 다음에 봐, 얘들아. 큰. 얼음. 큰. 나도 얼음해버렸어. 먼지도 얼음이고 나도 얼음인데 토니는 얼음 안 했겠지. 빰빰빠밤. 역시 믿을 건 토니밖에 없었어. 근데 왜 갑자기 이렇게 공기가 차갑지? 슬슬 배가 아픈 것 같은데. 뭐야, 바람 분다. 얼음이라 움직일 수도 없고. 춥고 배 아파. 똥 참아야 돼. 날까지 저물다니. 너무 오래 똥을 참았어. 지리겠다. 안 되겠다. 몰래 좀 움직여 봐야겠어. 좋아. 살짝 움직여 봐야겠다. 뽀로로 또 뭐하고 있지? 재밌는 거 하나 보다. 난 갈 길 가야지. 큰. 다행이다. 눈치채지 못한 것 같아. 근데 배가 진짜 싼다. 싸버렸다. 내 인생 최악의 실수야. 얼음이라 움직일 수도 없고. 도대체 이 얼음땡은 언제까지 해야 되는 거지?
아이, 야. 아니 이게 뭐야? 왜 집이 없어져? 무슨 일이야? 의자도 뭐야 나무도 뭐야 이거? 촬영 끝났다. 수고했어, 쿤쿤. 뽀로로, 토니. 그래, 난 다음 촬영까지 얼음을 풀지 않을 거야. 똥과 함께 하겠어.